ও বা জামা, ও বেটি মাইজি, আমারে কিতার লাগি তুমরা আনাইলায়? আব্বা, তুমি তো জানো, আমরা অত দিন, অত বছর একলগে খাইরাম, আমার দেওররে লইয়া, জালরে লইয়া। কিন্তু এখন আর আসলে খাওয়া সম্ভব না। অখন এই কারণে আনাইছি, আমরা দুই ফাতিল আলাদা করি দিলাইতা করিয়া। ইয়া, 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 বুঝছি, বুঝছি, তুমার তো তুমার খান বাবাই বুঝছি। ঘটনা, ও দামা, ইয়া, তুমি কুনটা মাতো? আব্বাজান, কইরাম কিতা জানইন নি? একটা ভাইয়ে কুনুদিন চাইতো না মার পেটর ভাইরে আগলা করি দিতো। নারর টান, বুঝছইন নি, রক্ত কাটলে দুই ভাগ অয়। না, আপনে কউক্কা চাই। মাইজি আর বাবা মারা যাওয়ার বাদে এই পাগলা ছাগলা ভাইগুতারে আমি পালিয়া পুষিয়া বড় করছি। ইগুতারে কিলান আগলা করি দিতাম, আমার মনে বোধ অই গেল। বালা কথা, খুব বালা কথা। তে খাও, তুমি তুমার ভাইরে আর ভাইর বউরে লইয়া, আর আমি আমার বাপর লগে যাইমুগি বাপর বাড়িত। আইচ্ছা গো বড় আফা, আমি যখন আইছি নানি, আমার লগে যাইবে কিনা? No tension. আইতা সমস্যা সমাধান নানি, আফজল মিয়ারে নি এক চুটকি দি নানি ফিনিশ করি দিলাইবা। দূর বেবাস, তুই পারতে নায়, পারতে নায়। বাবায় আমারে লইয়া আইছইন, আমি অখান সমাধান করিয়া দিমু, দেখবায়নি। তুমি সমাধান করবায়, দুইজন ভাইয়া। ও বা, হুনি যাও, দুইজনরে লইয়া যাও, দুইজন বুঝে সমাধান। মামলতির ঘরর মামলতিন, মামলতির ঘরর মামলতিন, পুরান চাউল বাতে বলে, মুরব্বিন্তর মাঝখানো যে গিয়ে মাতে, ইগুরে বিয়াদব বলে, ইগুরে বিয়াদব বলে, গুলাম বাইচ্চাইন্তরে কইছি মাতিও না, নাচানাচি করিও না, আমি আইছি, আমার দামান্দে বুঝইন না। আমার ফুরিয়ে যেখান কইছে, ইখান তুমার ভবিষ্যতর উপায়র লাগি কইছে, অউ যে তুমি ভাইরে লইয়া খাইতায় চাইরায়। ভাই ভাই নায়, ভাই পরার বেটির হাই, বুঝছো নি? একবার বালিশর লগে বালাইলায় মাথা, মাথা লাগাইয়া চিন্তা করি দেখছো রে পুত, আমি তুমার হউর, আমি মাততামও কিতা, না মাততামও কিতা, তুমার সংসার আমার ফুরি তুমাতাইন দিলাইছি, তবে আত্র বালা, বুঝছো নি দামান? ও বাজার হাট হুরু ভাইরে দিয়া আনাও নেওয়াও, ও আগিল খান মুতিল খান হরমাই তো টুট ফরমাইশ না নি, ইতা আমার বাইচ্চাইন্তে পারবা। আত্র যাও, আত্র যাও। আব্বাজান, কইরাম আপনে মুরব্বি মানুষ, আপনে মুরব্বির কথা আমি অবশ্যই রাখতাম, নাইলে বিয়াদবি অইযিবো। কিন্তু মার পেটর ভাই তো, কিলান আত্রা করি দিমু কউক্কা চাই। আব্বা, তাইনর মাত হুনিয়া কুনু লাভ নাই। তুমারে আমি যেখানর লাগি আনছি, তুমি অখান করো। ওই যে, দামান, আবেগর ঠেলায় বিবেক হারাইলি। আবেগর ঠেলায় বিবেক হারাইলিরায়, তুমি ইলা বুঝরায় না। আমি এলাকার মেম্বারর লগে মাতিয়া বিষয়টা একটা ফাইনাল করিয়া একটা ব্যবস্থাত যাইমু আমি। অখন নাই, অখন নাই আমি। বুঝরায় না, দামান? আমি মেম্বারর গেছে যাওয়া লাগবো। না, আমি যাইতাম। তুমরা থাকো বে নু। না, না। আমি যাইতাম রে। না, আমার, ও বাবা, বান্ধি আইবো, ও বাবা, বান্ধি আইবো, আমার আইবো গেলাম, বাচ্চা। তোমরা থাকি যাও না রে। গেলাম, বাচ্চা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমি ওই যে হামটা করলে, হামটা কিতা ঠিক করছো নি? ঠিক করছি না তো কিতা বেঠিক করছি নি? বেঠিক করছি নি? তুমার ভাইয়ে ভাইর বউয়ে যে অবস্থা লাগাইছে, আমি এখানো থাকতাম পারতাম না। থাকতে পারতে? না, থাকতাম পারতাম না আমি। যা। আল্লাহ রে বাবারে উঠে আনো, কি দিন যাইতে। ইতা আল্লাহর জানে জানেন নাকি? হায় রে হায়। ঘরর বেটি দিন বালা অইলে নি, বেটাইন্তর লাগি দুনিয়া অই যায় বেহেস্ত। আর যদি ঘরর বেটিন খারাপ অই যায়, হিংসা যদি পেট ভরি যায়, তাইলে বেটাইন্তর লাগি দুনিয়া জাহান্নামর আগুন অই যায়। আব্বা রে বা, তুমি আমারে যত বুঝাও, আমি ই বাড়িত এখানো খাইতাম নায়। যদি তুমার দামান্দে খাইন, তাইন খাউক্কা, আমি খাইতাম নায়। অসম্ভব। তুমি না খাইলে আমি খাইমু কিলা ই বাড়িত? তুমি বুঝো না? ভাগ্নে তো ঠিক কথা কইছে। ওই, ইনো ই বাড়িত তো বেজাল চলের জাগাতে তো একখানো খাওয়া যাইতো নায়, আলাদা খাইতে অইলে ইনো সিস্টেম লাগবো। আমারে লইয়া আইছো জাগাত, এক সমাধান করো। ও কররাম, ও বেটি মাই, আরটু বুঝ রে গো, ও বা দামান, তো বুঝিয়া চিন্তাধারা করো রে বা, আগলা খাওয়া বালা নায় রে বা। না, না, আব্বা, ইনো বুঝাবুঝির কিতা? বুঝাবুঝি আমার শেষ। আমি আর এখানো খাইতাম নায়। যুন তান খাইতে অয় খাউক্কা। আমার খাওয়া বড় ব্যাপার নায়। তুমি যে জাগাত খাইতায় পারতায় না, ইনো খাইমু কিলা আমি? ও আব্বা, আপনে যে জাগাত আইছইন, সুন্দর একটা সমাধান করি দিয়া যাউক্কা রে বা আব্বা। ওই, ওই, এর লাগি তো আমার দামানরে আমার খুব ভালা লাগে। আমার চিন্তায় আর দামান্দর চিন্তায় খাপে খাপ আম্বিয়ার বাপ। অইছে ভাইসাব, তেলর মাঝে আর পানি ঢালইন না জানো। আমার একটু চিন্তা করবার দেউক্কা। বুঝলাম না আব্বা, তুমারে খবর দিয়া আনলাম, আমার কথা সমাধান করতায়। তুমি দেখি তারা কেন জানো? বুঝছি, তুমারে দিয়া অইতো নায়, আম্মারে আনা লাগবো। এরে একবারে বেশি অইযার। ইখানো যে জাগাত আব্বা আইছইন, মামুজি আইছইন, ইনো তারা সমাধান করবা। ইনো আম্মারে আনার দরকারটা কিতা কও চাই আমারে? বুঝছি তো আমি, তুমি তুমার ভাইর বউর লগে আর ভাইর লগে খাইতায়, খাও, আমি খাইতাম নায়। এ বেটি, অত চিল্লাচিল্লি করিস নে। ইনো যেহেতু তোর মামু আইছইন, আমি আইছি, থুড়া বুঝতে দে, থুড়া মেম্বারর লগে বুঝি, মেম্বারর লগে বুঝি একটা সমাধান করিয়া দিমু নে। ওই সব, আপনে আমার লগে আউক্কা চাই। আয়। আমি একটা জিনিস বুঝলাম না, শোনা, বুঝছো নি? ইখানো তোমার আমার ভাইর বউর লগে বেজার। না, তারারে কিতার লাগি আইনা বওয়াইলা, আর বিচার করাইলা, হ্যাঁ? মানরায়ও না। কিতা মানতাম? তোমার তো খেয়াল তারার লগে খাইতায়, তুমি খাও তারার লগে। ইস, হায় রে, ইতা মানুষরে লইয়া চলতায় না। একটা ঝামেলা লাগছে বালা। ঝামেলার সমাধান দিলে সুন্দরভাবে অইতো। না বাপরে, মামুরে আনাইলে। তোমার কষ্ট আছে, তোমার কষ্ট আছে, আমি বললাম। বুঝছো? কষ্ট আছে তোমার। বাচ্চাই, আমার ফুরির জান নাই, আমার দামান্দরও জান নাই। আমার দামান টেকলো, বড় অইয়া টেকলো, হকলতা করতে পারে। ও আত্রা, আত্রা। দেখি মেম্বারর লগে মাতিয়া। আত্রা। হবায় চাইয়া দেখো, এ রে। হবায় চাইয়া দেখো, আর আমার জানে কুন্তা জারের না। আর জানে কুন্তা জারের না তোমরা। ও বা, কত পানি পানি রে বা। ইয়াল্লা, ইয়াল্লা। ও বাবা, বাবা, কানো ধরছি, কানো ধরছি। আর নামতাম না রে এ রে, এ রে, এ রে, এই যে, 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 গুলাম, গুলাম। ইয়াল্লা, মারিলিমু পানি, পানি। এ রে, এ রে, বিয়াদবর বাচ্চা, এ রে, হট, হট। নামবে, নামবে না। আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ। আল্লাহ, বন্ধু রে, দিমু। বাগনা বুয়াইন্তর যন্ত্রণায় আমার জান টান। আল্লাহ, ও আল্লাহ, আমার, এই, আসসালামু আলাইকুম। ওয়াল্লা, ইয়াল্লা। কিতা, ঘটনা কিতা? ইয়াল্লা, মেম্বার, তোমার দরকারে। হ্যাঁ? ও মেম্বার। কিতা হইছে, কিতা হইছে? মেম্বার, ও দুইওটায় আমারে মারি দিবা। ও দুইওটায় আমারে কয়বর দিয়া শান্তি পাইবা, মেম্বার, বুঝছো নি? আচ্ছা, আচ্ছা, হুরুতা মানুষ তো বুঝছো না, কই রওনা আইছো? ও আপনার গেছে। আমার গেছে কেনে? ফুরির বাড়ির যন্ত্রণা, দামান্দর যন্ত্রণা, আর ও দুইও ডেকর, দুইও ডেকর। কিতা হইছে? ফুরির বাড়ি কিতা হইছে? মেম্বার সাব, যে বিষয়, ও বিষয় কইতাম চাইতাম। ওই যে আমার দামান মনাই মিয়া নানি, আবু লুলু আল মজনু মনাই যে, ও আমার ফুরি, আর ওই যে মনাইর ভাই যে, আমার দামান্দর ভাই যে মতই। মতই। ও মতই তারা দুইও ভাই কি, তারার একটা ইটিস পাটিস আছে, তারার মিল মহব্বত, তুরাতুরি আছে, তো তা নাই। আমার ফুরি আর মতই যে আমার ফুতরা বেটার বউ, তারা এখানো খাইতো চার না আগলা। অখন আপনে ছাড়া তো ইখান সমাধান অইতো না, অখানটা কুনুমন্তে আপনে গিয়া আগলা করি দিলাউক্কা। দুইটা হান্দি দুই আগলা করি দিলাউক্কা, তেউ শান্তি। আমারও জানখান, আমারও জানখান বাঁচলো, এই 2 দিন পরে পরে দৌড়িয়া ইনো আইতাম না, আইতাম না। কিতা করছিলা? না। কিতা করছিলা? আর আইতাম না। তুমি না কিন্তু আর কানে আইতায় না। না। কানে আইতায় না। অত, হ্যাঁ? আফার বাড়ি। ওই যে, ওই আফার বাড়ি। আরতে বেদনা। দেখো বুয়া। দেখো বুয়া। না, না, মনাই মিয়া তো ইলা মানুষ নায়, আর মনাইর ভাই মতইও তো ইলা মানুষ নায়। আমার জানা মতো তারা তো খুব ভালা মানুষ। তারা তো সংসারো ইলাখান গন্ডগোল লাগার কথা নায় যে আলগা অইযাইতো চাইবো। নিশ্চয়ই কুনু একটা সমস্যা আছে মনে অয় বড় ধরনর। না, ঠিকউ, আপনে যেহেতু কইছইন বইয়া ইটা সমাধান করার কথা, আচ্ছা, বইয়া শেষ করমু নে, অসুবিধা নাই। ওই মেম্বার, আন্ডা কইলাম কিতা জানো নি? আন্ডায় তো ভবিষ্যতে মেম্বার অইবো, আন্ডা সমাধান করি লিখতে পারলাম নে। জানি, ওই, আমরা মেম্বার অইলে আমরা নিজে নিজে সমস্যা সমাধান করিলাম। আচ্ছা, ঠিক আছে। ইয়াল্লা, হুরুতা মানুষ, হুরুতা মানুষ। আর একটা জিনিস আমি আপনার, যে কুনু জিনিস ঘটনা ঘটলেও মেম্বার, আচ্ছা, আইবো নে, হুরুতা মানুষ। এ, আইবো, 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 আইবো। জুকে ধরবো, জুকে ধরবো, জুকে ধরবো। আমার জানটা নাই, ওটা না, আমার কথা হুনো। মুরব্বি, আমার কথা হুনো। মেম্বার কই? যে কুনু ঘটনা বাড়িত ঘটলেও দৌড় তুলি মেম্বারর গেছে আর চেয়ারম্যানর গেছে, কিতার লাগি যায় না? যাই না আমরা। আপনারা মুরব্বি অকল আছইন না এই পরিবারো? আমি যাইতাম। আপনারা এই ছোটখাটো ঘটনাগুলা সমাধান করতা পারইন না? মেম্বার আটতো না, আমি যাইতাম চাইছিলাম না। আমার তো মনো করি লউক্কা নানি, এই নেটওয়ার্কর বাররা, আমি অতিষ্ঠ, অতিষ্ঠ। আর অখনকুর ফুয়া বাংলা তো ঘরুয়া পরিবেশে বিচার তারা মানে না। ও গাঁওয়ে জানতো, দেশে জানতো, এ রে। আচ্ছা, আচ্ছা, হুনুকা, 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 ফাও দিলাম, ফাও দিলাম, তারা ফাও দিলাম, ফাও দিলাম, ফাও দিলাম, ফাও দিলাম। আইয়ো, ইয়াল্লা। ফাও দিলাম। হুনুকা তে, আপনে যেহেতু আমারে জানাইছইন, আমার ভাই, এরে খাবো। আমারে যেহেতু জানাইছইন, আমি কাইলকুর দিন একটু ফ্রি আছি। কাইলকুর দিন আপনারার বাড়িত আমি যাইমু। বড় ভালা অইবো, মেম্বার, বড় ভালা অইবো। সবর মতামত লইমু। তারপরে আমি একটা সিদ্ধান্ত। মতামত আর কিতা, আমার ফুয়ারে আটকা কইলো। আচ্ছা, ইখান পরে দেখা যাইবো। আমার দামান ইগু ফুয়া সমান। আমি হুনা লাগবো আমার আর আমার ফুরি কিতা, আত্র, আত্র জিতা। আচ্ছা, আত্রা অইবা নে, সমস্যা নাই, আমি হুনিলাই আগে। আপনে বিচার করইন, আত্রা করি দিলাইতা। আচ্ছা, ঠিক আছে, সমাধান তো আপনেও দিলাইরা। না, না, আমি না। আমি বইয়া দেখমু নে, বইয়া দেখমু নে। আচ্ছা, যাও কাকি। যাও কাকি। কই যাইতা? আসসালামু আলাইকুম। আইয়ো। ইয়া আল্লাহ, তারে যদি আলাদা করি দিলাই আমি, তারা তারা শান্তি মতো চলি। আর কুনু আপদে বিপদে কুন্তা পাইল না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কই রওনা দিছো? ও তো মেম্বার সাব, আপনার বাড়ি যাইতাম আছলাম। আমার বাড়ি? ও। কেনে? ও দরকার আছে। কিতা দরকার? ওই যে আমার বাগনা আর বাগনি চিন্তা তো। ও আচ্ছা, মতই মিয়ার কথা কইরা? অয়, অয়, মেম্বার সাব, আমি কইরাম। আপনে খাড়াউক্কা, আমি কই। মেম্বার সাব, কথা অইলো গিয়া, আমার ফুড়িরে যেনো বিয়া দিছি, তাইর বাউরে আর বাউরর বউয়ে যা ছাতানি ছাতার, অখন কিতা করা যায়, একটা ডিসিশন দেউক্কা আপনে। কিতা আর করতায়? অতা আলাদা করিলাইতায়, আলাদা করিলাইলে আর তো বেজাল অয় না। আত্রা করি দিলাইতা মানে, উবাউক্কা, উবা। আমার জানা মতো মনাই মিয়া আর মনাই মিয়ার বউ তো ইলাখান নায়। তারা তো ই ঘটনা ঘটানি নায়, নিশ্চয় কুনু কারণ আছে। কুনু কারণ নাই মেম্বার সাব। আমার কথা অইলো গিয়া মনাই মিয়ার বউয়ে আমার ফুড়িরে উঠতে বইতে খুব ছাতানি দের। আমার ভাগনি ইনো থাকতো পারের না, অগুতারে আত্রা করি দেওয়ার ব্যবস্থাখান করউক্কা। দম লউক্কা, আলগা করা আর সমাধান করা ইটা পরর বিষয়। থুড়া আগেও ওই মনাই মিয়ার হউরর লগে আর দুই হালার লগে আমার দেখা অইছে, তারার লগে মাত অইছে। আমি অবশ্য তারারে কইছি ই বিষয়ে, তারাও আমার গেছে ই বিষয়টা জানাইছে আর কি। তে কালকে আমি মনে অয় একটা বৈঠক আপনারার অনো বওয়াইতাম পারি। ওটাও ভালা অয়, একটা বৈঠক বওয়াইয়া একটা সিদ্ধান্ত দিলে, তারার সামনাসামনি একটা সিদ্ধান্ত অইলে আমার মনে অয় ভালা অইবো। দেখছইন নি ভাইসাব, মনাইর হউর কত বড় বান্দর। আগে মেম্বার সাবরে জানাইয়া তো। না, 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 বেচারায় জানাইছে, ও সেম ঘটনাও আমারে জানাইছে, কইছে তারাও থাকতো চান না আলাদা। আচ্ছা, যাই হোক, যদি ইলান যদি সব পার্টি চায় যে থাকতো না, তে এটা বইয়া একটা সমাধান করি, আলাপ আলোচনার ভিতরে আলগা করিয়া দিলেই অসুবিধা নাই। সমস্যা নাই। তো কইছে যে চলে ডালে ডালে, আর আমি চলি পাতায় পাতায়, আমিও দেখিয়া দিমু। ঠিক আছে, ঠিক আছে, এটা বইলে দেখা যাইবো নে। ইলান নিজরার মাঝে আত্মীয় স্বজনর ভিতরে মারামারি করইন না, মনোমালিন্য করইন না, এটা ঠিক নায়। তে আপনারা যাউক্কা, কালকে আপনারার অনো বৈঠক অইবো। জি, আচ্ছা। ইনশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দেখলেন, কত বড় সাবুস। এ গেছে গিয়া আগে গিয়া বিচার দিলেন। এর কইতাম চাইরাম, আইজ অতটা দিন থাকি আমার ভাইরে লইয়া, ভাইর বউরে লইয়া, তুমার এক লগে সংসার করলাম, এক ভাতে আমরা খাইলাম। ইলান আমরার মাঝে কুনু দরবার দিয়া নর। তুমিও চাইরায় এখন আমার ভাইরে আগলা করি দিলাইতাম, তুমারে লইয়া আমি আগলা খাইতাম, আগলা খাইতাম পারমু, ঠিক আছে, কিন্তু বিষয়টা একটু কিলান লাগে না। আচ্ছা, একটা কথার উত্তর দিবে রত্না। কথাটা অইলো গিয়া, আমার ভাইরে যদি আত্রা করি দিলে, আর আমি যদি আত্রা খাই তুমারে লইয়া, তাইলে লাভটা অইবো কিতা কও চাই? পাগলেও নিজর বুঝ বুঝে, কিন্তু তুমি মানুষটায় বুঝলায় না। আমি আইজ অতটা বছর ধরিয়া ই সংসারো খাইয়া আইরাম, থাকিয়া আইরাম, হকলর লগে মিলিমিশি চলরাম, কিন্তু তুমার ভাইর বউয়ে যে অবস্থা করে, থাকার মতো নায়। এরে, আমার ভাইর বউ অইলো গিয়া একজন নারী, তুমি অইলা গিয়া একজন নারী। অখন অইছে গিয়া, তুমি যদি নানি তাইর লগে মিলিমিশি না চলতায় পারো, তাইলে আমি আর আমার ভাই কত সময় তুমরারে মিলাইয়া রাখমু, কও চাই? এরে ভাই হুনো, ইনো আমার কিতা দোষ তুমি কও চাই? তুমার ভাইর বউয়ে খাইতে গেলে, বইতে গেলে, উঠতে গেলে, কিতা কইতাম, সবটার মধ্যে দোষ ধরে আমার। আর কয় কিতা? যে তাইর জামাইয়ে রুজি করিয়া দের, আমরা বইয়া বইয়া খাইরাম। কেনে অত বছর কিতা তুমি সংসার চালাইছো? তারা কিতা খাইছে না নি? এরে, তার বউর কথা ধরিয়া লাভ আছে? তাইর বয়স কত আর তুমার বয়স কত? ছোট মানুষ, উল্টা পাল্টা মাতবো, সব মাতো তো ধরিয়া লাভ নাই। একজনর মাতো না ধরিয়া এগু যদি বই থাকো, তাইলে তো অই যায়। মিলিমিশি করি চলতায়। আর কত মিলিমিশি চলতাম? লাস্ট পর্যন্ত তুমার ভাইও কর সম্পত্তি ভাগাভাগি অই যাইতো। তাইনর স্বার্থ তাইন ঠিকউ বুঝছইন, কিন্তু তুমি কিচ্ছু বুঝলায় না। আমার বুঝার দরকার নাই। হে যেটা বুঝে অটা লইয়া থাকউক। অত বুঝে কিতা অইতো? দুই দিনর দুনিয়ায় বেশি যেরা বুঝে না নি, এরা বিপদো পড়ে। আমার লাগতো নায়। যেলান আছি আমি অলানউ চাইরাম আল্লায় রাখতা। তুমারে আল্লায় অলাউ রাখবা। অত তরক করো কেনে? হ্যাঁ? মানষর বেটিন্তর এখান বিয়াদবি দিরে না নি? এরে বাচ্চা, আল্লায় আমারে যেলান রাখছইন না নি, অলানউ আমি বাকি জীবন চলতাম চাইরাম। আমার অত লাভর দরকার নাই, অত স্বার্থর দরকার নাই। এরে বা হুনো, তারা যখন চার, তারারে আলাদা করি দিলাইতা। আলাদা করি দিলাও না কেনে? আমরা যা আনমু, 2 টেকা আয়ও করতে পারমু, সুন্দর মতো খাইতেও পারমু, অল্প স্বল্প লাগবো, বেশি বাজারহাট আমরা লাগতো নায়। আর অখন যেনে ব্যাগ ভরি ভরি যেনে আনো যেনে, তারা খায়, খাইয়া খালি কয় তারারও হকলতা, আমরা কুনতাও না। হুনো, এখান কথা কই, বুঝছো নি? তুমি যেতা বুঝরায় ইতা নায়, আমি বুঝরাম সবতাউ। আমার বাবায়ও নানি আমার ভাইগুরে ও মরার আগর দিন পর্যন্ত মারছইন, ইগু বরাবর কুটি পিটলা। আমি পারি না মারতাম। আমার ফুয়া কিগুর লাগি আমি হুরুতাত থাকি ইগুরে মায়া করি করি বড় করছি। এর লাগি আগলা করি দিতে পারলাম না। আরে হুনরায়, তুমারে আমি অত বুঝানি বুঝাই, পাখির লাখান তুমারে বুঝাই। কই তুমি 2টা টেকা আয় করে আইনা লুকাইয়া থও, তুমি অত কষ্ট করো, কষ্ট করে কিতা করো? আইনা ভাইর গেছে টেকা দেও, ভাইর গেছে টেকা দিয়া কিতা, ও ভাত 4 টেকা খালি খাইরায়। ভবিষ্যতর একটা চিন্তাধারা আছে না? আমরা কিতা বাচ্চা কাচ্চা অইতো না, ইগুইন্তর একটা ভবিষ্যৎ আছে না নি? তুমি কিতা করতায় তুমার কেন? আমার একটা জিনিস তুমি বুঝাও, তুমারে তো আমি অত বুঝানি বুঝাই, তুমি আমার কথা হুনতেও চাও না। ও হুনো, পাগলামি মাতো না যায়। ও পাগল, তুমারে মনাইর লাখান বুঝাই না, বলে আমার ভাবির লগে শান্ত শিষ্টভাবে মিল্লামিশা চলো। বড় ভাই আমার বড় ভাই, বুঝছো? আমারে কত মায়া করি বড় কত। অউ যেন টেকা পয়সা রুচি করি আমি, কষ্ট করি। আমি শান্তি পাই যে আমার বড় ভাই এত টেকা আইনা দেয়, ভাত চাইরটা খাইরাম, আল্লার রহমতে খাইরাম তো, হ্যাঁ? টেকা পয়সা জমাইতাম, বাচ্চা কাচ্চা অইলে ভবিষ্যৎ, ভবিষ্যৎ আল্লার হাওলা, বুঝছো? অত চিন্তা করিও না, মিল্লামিশা খাইয়া যাও না। এরে হুনো, তুমার কপালো কিন্তু দুর্গতি আছে, লগে আমারও। অউ 2 দিন তুমি বিছনাত পড়িয়া দেখো না, তুমারে কে টানে, ভাই ভাই যেন কররায়, তুমার ভাইয়ে টানইন নি? অইও আমার টানা লাগবো। আর আমার মা বাপে অইয়া তুমার 1 টেকা দরকার, 2 টেকা দরকার, আমারে কিন্তু দিবা, তুমারে কিন্তু দিতো নায়। তুমার বাপ ভাইর গেছে গিয়া কুনদিন টেকা খুঁজছি, পাইতাম পারলাম না টেকা দেউক্কা, খালি বাপ ভাই দেখাইও না। বাপ ভাইর টেকা পয়সা থাকতে পারে তারার লাগি, আমার টেকা আমি রুজি করি দেই, আমার বড় ভাইরে দেই। আচ্ছা, একটা জিনিস তুমি চিন্তা করো ভাই, এই যে আমার বড় ভাই একটা কুদাম কাদাম দিলাইন, তুমারে দিলাইন বালা, হ্যাঁ? আঙ্গে চলতে পারে না, আমার ভাবির লগে কি একটুক মিল্লা চলতে পারে না, ডেগে ডেগে লাগে, ডেগে ডেগে লাগে না? অখান মনে করি বলে রে ভাবির লগে একটুক মিল্লামিশা চলি যাই, সুন্দর করি সংসারটা চালাই। ইখান কি তুমার মনের মাঝে নাই? খালি আছো বেজাল, বেজাল, বেজাল। বেজাল করি লাভ কিতা অইবো, কও চাই আমারে? আমি খালি রাগারাগি করি, তুমার ভাই বউ ফিরিস্তা, বুঝছি আমি যেখান বুঝার। আমি আব্বারে আর মামুজিরে খবর দিছি, আমি কেনে এখানো খাইতাম নায়, খাইলে আমি আলাদা খাইমু। আর যদি এখানো খাওয়ার খিয়াল থাকে, তুমি তুমার খাইতে পারো, আমি খাইতাম নায়, খাইতাম নায়, খাইতাম নায়, খাইতাম নায়। আমি একটা কথা কই, বুঝছো আমার কথা? কিতা বুঝতাম? ইস, ওই দিন গুসা করি আটটা রইলা, দুঃখ লাগে, কষ্ট লাগে। আমি তুমার জামাই নায়? আমার দুঃখ কষ্ট তুমি কিতা বুঝরায়? তুমি তুমার ভাইর বউ আর ভাইর কথা চিন্তা কররায় খালি। হায় রে আল্লাহ, ভাইর কথা চিন্তা করাম কেনে বুঝো না কেনে আগে? ভাইর কথা চিন্তা করাম অখান লাগি। বড় ভাই আমারে ছোটত্তন বড় করছে, খাওয়াইয়া ফিন্দাইয়া, বুঝছো? তুমি ঘরো থাকো নি? তুমার ভাইর বউ আমার লগে কিতা কিতা করে, তুমি ঘরো থাকো নি? ই সব কিছু তো আমার সহ্য করা লাগে। ইনকাম করবায় তুমি, সব কিছু করবায় তুমি। লাস্ট মুহূর্তে তারা দুর্মুষ দিবা আমারে। আমি পারতাম না ইটা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আচ্ছা, গলাটা একটু আস্তে মাতো না, আস্তে মাতলে কি? আমি যেখান বুঝার বুঝিলছি, আমি আব্বারে মামুজিরে খবর দিছি, তারা আইলে তারা তারা সিদ্ধান্ত জানাইবা নে। আমি আর তুমার লগে বওয়াত, আমি যাইরাম গি। হায় রে দুনিয়া রে, ওদিন গেল গি, ইটা বুঝলো না। হায় রে বউ, বুঝবায়, যখন আমি থাকতাম না তখন বুঝবায়। এক জামাইর ঘর তনে আরক জামাইর ঘরো যাইবো মানুষ, গিয়া অশান্তি পায়, শান্তি পায় না, তখন বুঝে আগের জামাই বালা আছে, বুঝছো? তুমি অখানউ বুঝবায়, বুঝছি? তুমার লগে আমার সংসার টিকতো নায়, তুমার যে অবস্থা দেখলাম, এক ব্যবস্থা আমি করা লাগবো। মুরব্বি সাব, ই পরিবারর হকলরে লইয়া যেহেতু আমি বইছি ইখানো, তা আমার মনে অয় কিতা সবর সামনে সবর একটা মতামতর দাম আছে। আই, আই, I, I, I. ইনো মতামতর কিতা আছে? আমরারে আগলা করিয়া দিলাইন, আর বাড়ির সামান অখান আমরারে ভাগ করিয়া দিলাইন। এ রে বাপ রে বাপ, যেমন মামুর বাড়ি আবদার পাইলিছইন আর কি, হেষে আইয়া সামান খান নিতা গিয়া, আবার আলগা অইয়া যাইতা গিয়া। কি শিয়ানাগিরি দেখাইরা! আমার জামাই ই বাড়ির বড় ফুয়া, হিসাবে কইতে গেলে আমার জামাইয়ে সামান কালা পাইতা, আর তাইন নিতা গি সামান কালা। অইছে, বড় বড় মাত মাতিও না, খাও তো আমার জামাইর রুজির টেকা, এখন বড় বড় মাতরায়। এরে গো, এরে, মুখ বন্ধ করো। আমার জামাই যেন অতদিন ধরি খাওয়াই যেন আইলো যেন, ইখান হিসাব কে দিত? কিতার হিসাব দিত কে? হ্যাঁ? অইছে, আর লাম্বা লাম্বা মাত মাতিও না। এরে গো, এরে, তুমি লাম্বা লাম্বা মাত মাতিও না। আমার জামাই যেন অত বছর ধরি তুমার জামাই যেন খাওয়াইলো যেন, হ্যাঁ? ইয়া মালিক, এই, এই, মুখান বন্ধ। ইয়া মালিক, ইয়া মালিক, দূর, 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 কোন বিপদে পড়লাম, ইনো মেম্বার লই এরে, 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 মুরব্বি সাব। দেখছো নে ব্লক? তারাও দেখরাম কইন্যার বাপ, তারাও দামান্দর বাপ, তারাও সমাধান করিলেউক্কা, আমি যাই। হ্যাঁ? মেম্বার, এখান কথা। মান ইজ্জত তো একেবারে গেছে গি। মুখ বন্ধ। ই বাড়ির কেউ ইতা করছইন না কুনু। কত গেলা ই দুনিয়া ছাড়িয়া, বাবা গেলা, চাচা গেলা। আমিও যাইমু গি। কুনুদিন ইলান বিচার আচার বইছে না। নাল্লাতর জিন্দেগি, অতার লাগি মানুষ আজকে বিচার। আর বিচারো বইয়া তারা বেইজ্জতি কররা। এ বাস, যেহেতু আপনে আইছইন, ইটা সমাধান করিয়া দিয়া দেউক্কা। মেম্বার, অখান সমাধান করিয়া দেউক্কা। বেটিন মুতালিক ঘর নষ্ট। আমার ফুড়ি ভালা আছে, পয়লা মাতিছে না। ও, কে আইছে? আচ্ছা। কই থাকি? আমার ফুড়ি ভালা, আর আমি খারাপ। আমার ফুড়ি কিতা করে জানো তুমি? আচ্ছা, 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 আচ্ছা। হুনুক্কা মেম্বার সাব, ও হুনুক্কা। এরে, বিয়াদবর জাত অকল, কিতা লাগাইছো ইতা বাড়ির মাঝে? কাণ্ড জ্ঞান নাই এগুর। বিয়াদব, মুখ বন্ধ করো, বন্ধ করো মুখ। আচ্ছা, তুমিও মুখ বন্ধ করো কি? খারাপ। মেম্বার সাব, আপনে মাতুন। দামান আটক, মেম্বার সাব। সব ধরনর ফুতি পড়া শেষ অইযিবো। আচ্ছা করি দিলউক্কা। ভালা অইবো, যারতার খাইলে, এবলা ডাইল খাউক্কা, শিরা খাউক্কা, কান্দি পানি খাউক্কা, যারতার খাইলা, অউ আত্রা করি দিলউক্কা মেম্বার, দেখবায় নে, আর ই আপনে কতদিন পরে পরে দল অইতা নায়, আর ইতা কুকীর্তি হুনতা নায়, কুকীর্তি। সিদ্ধান্ত আপনেও দিলাইবা নি? না, আপনে মাতইন, আমি ই বাড়ি কিতা, আমি ই বাড়ি তো মনে অইলাম মেহমান। একটা জিনিস হুনউক্কা, ওই যে মনাই মিয়ার চউখর পানি দেখরা না নি? ওই, ওই। এটা বিনা কষ্টে কিন্তু চউখর পানি আমার দামান্দর কষ্ট, ওই, ওই। কষ্ট আছে। ওই, ওই। ঠিক যেরকম মনাই মিয়ার কষ্ট লাগের, আপনে মনো করইন নি যে মতই মিয়ার কষ্ট লাগের না? ইখান আমি অবশ্যই লাগে। ইখান আমি কইতাম। অবশ্যই লাগের, আপনার পুত্রা বেটারও সেম কষ্ট লাগের। কারণ অতটা দিন এক বাপ মার ঘরর দুই ভাই তারা, অতটা দিন তারা গুজারিছে। আমরাও তিন ভাই আছলাম, ইতা হাত লইয়া ওই সময় গেছি। না, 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 পয়লা কষ্ট লাগে, পয়লা কষ্ট লাগে, বাদে কিন্তা অয় না। না, না, এটা কুনু মতেই ভালা না, এটা আমি মানিয়া নিতাম পারলাম না। হ্যাঁ? আমি এটা মানিয়া নিতাম পারলাম না। আর মুরব্বি সাবরেও কইরাম, হুনউক্কা, আপনার ফুড়ির মাঝেও ঝামেলা আছে, আমি যতটুকু বুঝরাম। পুরা ঝামেলা আছে নাই, পুরা আমার ফুড়ির লগে একবারে ওলা লাগি থাকে। আপনার ফুড়িও দুধে ধোয়া তুলসী পাতা না। না, আমার কে না তো। না, ঠিক আছে, এখন আমি সমাধান কিতা দেই অখান হুনউক্কা। আচ্ছা, দেই। মেম্বার সাব, আপনারে তো আমি অনুরোধ কররাম, বিনীত অনুরোধ, আপনে যে কুনু রকম আমরার সংসারটারে যে সুন্দরভাবে চলতো পারে, ওটা তো সমাধান করি দিন না। ও ভাইসাব, দামান্দে ই কিতা মাতে? তারা শেষ করতো কিতা? শেষ তো আমরা করতাম। আত্রা অইযিতো, কিতা শেষ? বড় ভাইসাব, ইনো যেহেতু মেম্বার সাব আছইন, তাইন সমাধান করিয়া দিবা নে। আপনে মাতইন না জানো? হ্যাঁ, ইনো সমাধান কিতা অইলো? বড় অইলে তো আমরাও মেম্বার অইমু, নায় নি বেটা? অয়, আমরা মেম্বার অইয়া আমরা সমাধান করমু। অয়, অয়, ইতা বিচার আচার করতে পারমু, তুমার তার কামে আইছে না। ও আব্বা, ইনো ডাইনো বাউর মাতিনো লাভ নাই। আমি আগলা অইযিমু। আর সামনে অংশ জাগা অখন আমরা দিলাইবায়। এরে গো, এরে, বউত সময় ধরি মাতরায়, বউত তো সহ্য কররাম। আর মাত না, মুখ বন্ধ করো। এরে, তুমারে কইরাম, লম্বা লম্বা মাত মাতিও না। ওই তাকিও তা মুরব্বি, ইয়াল্লা। দেখলা তো বড় সমাজো কি অবস্থা। আল্লাহু আকবার। আচ্ছা, যাই হোক, আমার কথাটা হুনউক্কা। আপনারা যেহেতু আলগা অওয়ার একটা সিদ্ধান্ত নিতা চাইরা, আমার মতে কিতা তিনটা দিন আপনারারে সময় দিলাম, 3 দিন আপনারা ভালাভাবে চিন্তা করউক্কা। চিন্তা করিয়া আমি 3 দিন পরে আপনারারে লইয়া আরোকটা বৈঠক বওয়াই। মেম্বার। আমি যাই গিয়া, আমার আরোকটা জরুরি বৈঠক আছে। মেম্বার, মেম্বার, তাইলে আপনে এই মুহূর্তে আত্রা করি যাই। না, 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 আমি 3 দিনর সময় দিলাম, সবরে একটু চিন্তা করউক্কা, সবে ভালা মন্দ। তারপরে আমি 3 দিন বাদে আপনারারে লইয়া বৈঠক। ঠিক আছে। কুনু লাগানো সমাধান নাই, তা বিচার। বিয়ার আগেও জ্বালাইছত, বিয়ার পরেও জ্বালাইরে। আমি তোর আর কুনু বিচারও নাই। বিচার করতে করতে আমার জানর কাম শেষ, মান ইজ্জতও শেষ। এ হাতা করো তুমি। এক্সিস জন্মাইছলা। ও ভাইসাব, যাইও না। এক্সিস জন্মাইছলা। ও ভাগ্নি, তুমি চিন্তা করিও না, তুমার বাপ গেলা তো কিন্তু যে মামা আছি। ওই, ওই। আর আমি মনে করি আমার ফুড়ি থইয়া যাইমুগি। আমার দামান্দর জান নাই, দামান আত্রা অইযিবা। দামান আত্রা অইযিবা, দেখি আমি থাকি। আচ্ছা, দেরি মাত। এ রে, আপনে বৈষম্য দেরি মাতিও না। তুমার আরে, কোনটা মাত? আমার মাত না। তে কিতা লাগাইছইন আমার বাড়ি? আমার মাত না। হ্যাঁ? আপনারা মেহমান? তো মাথাত রাখবা। ইখানো আইয়া লাগাইলে কুত্তার কাছে খুঁজে দেওয়ার জন্য। আমি জাত নাই, আমি জাত। এই। পারবে না? পারবে না? কুত্তার, কুত্তার, দামান, দামান। পারবে না? ইয়া কি করবে? দামান, আপনার ইজ্জত তো ইয়া আমার কথা হুনো। মামুজি, আমি একটা জিনিস বুঝতাম পারলাম না। আব্বা আইলা কিতার লাগি? আমরা বেজালটা শেষ কইরা দেওয়ার লাগি, সমাধান কইরা দেওয়ার লাগি। তাইন গুসা করি কেনে গেলা, কউক্কা চাই আপনে। গুসা করি কেনে গেলা, অখন ইখান তুকানির সময় নায়। মামুজি আছি, মামুজি ইখান সমাধান করি দিমু। বাগনি বেটি, তুমি যেখান কইছো ওখানো ব্রেক মারি ধরবায়, চাইও ব্রেক ছাড়বায়, ব্রেক ছাড়লেও ফিসকি যিবো। ই কিতা কও মামুজি? মরি যিমু, তারপরে গাড়ি ছাড়তাম না। দরকার অইলে বাবুর বাড়ি থাকি মানুষ আনিয়া মাইর করাইমু। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ মালিক। ই তো দেখরাম, তুমিও জেল খাটবায়, লগে আমারে জেল খাটাইয়া ছাড়বায়, বুঝছো? হুনো, সব জিনিসর মাইর দাঙ্গা না কইরা, সমাধান কিলা অয়, অলা একটা চিন্তা করি না। জেল খাটা বালা নায়, মাইর করাও বালা নায়, বুঝছো নি? বিপদে বিপদ আনে রে গো সোনা। না বাগনা, মাইনা নিতাম পারলাম না। যে জিনিস আপোষে শেষ অয় না, ই জিনিসও বামনবাড়িয়ার থাকি আমার বাগনে ঠিক কথা কইছে, সুলফি দি ফাড়াইয়া মারো। না মামুজি, আপনার কথাটা মানিয়া নিতাম পারলাম না। তুচ্ছ একটা ছোটোখাটো একটা ঘটনা, ইটারে বড় করতা কেনে? বামন বাড়ি তনে সুলফি যাটা আইছে কিতার লাগি ইনা মার করিতা? সমাধান অর তো, মাতলে সমাধান অর, মাতিয়া সমাধান করমু। দুই ভাই, দুই বউ, চাইরজন মানুষর সংসার, এই সংসারো অত মারামারি, কাটাকাটি, হানাহানি কিতার লাগি? মিল্লামিশা চাইরটা ভাত খাইয়া গেলেগি তো, দুনিয়াত কতদিনর আয়ু লইয়া আইছে, হ্যাঁ? বেশি দিন বাঁচলে 100 বছর বাঁচবো, এরপরে দুনিয়াত তনে যাওয়া লাগবো, ত্যাগ করি দুনিয়াত, বুঝছো? দুনিয়াত এই মানুষর সাথে লাভ নাই। হুনলায় তো মামুজি তাইনর কথা, আইছলায় তো শেষ করতায়, সমাধান করতায়, অখন করো। আমার কিন্তু শেষ কথা, আমি আর ফাতিলো খাইতাম নায়, কইছি, খাইতাম নায়। উবা রে গো বাগনি, আমি বুঝাইরাম বেটারে। এ রে দামান বেটা, আমি এখান কথা কই। এখানো থাকিয়া রে পুত শান্তি অইতে নায়, শান্তি মতে খাইতে পারতা নায়, আলাদা অই যাও যুন, দুই বাসন অই যায় যুন, টেকা পয়সা রুজি করলে তুমার আয় তুমার গেছে থাকবো। তুমি কয় টেকা রুজি কররায়, 2 টেকা করি দিন ব্যাংকো তো, তুমার তো আইজ অয় না কাইল অয় ফুরুত অইবো। ফুরুত অইলে ইগুর ভবিষ্যৎ আছে না নি? অখন যুদি তুমার বাইরটাইন দেও টেকা, আর তুমি যুদি মরি যাও, তুমার বউরে লাত মারিবা করিয়া দিবো। বাবা রে, আমি তুমারে বুঝাইতাম পারাম না। হায়াত মউত রিজিক সব তো অইলো আল্লার আতো, বুঝছো নি? হুনো, মামা, আমি আপনারে বুঝাই, তুমার কথাটা হুনো। দেখউক্কা, সব এখানো থাকার মাঝে আল্লার একটা রহমত থাকে, বুঝছো নি? আলাদা যে পার্ট অই যাইমু, বুঝছো নি? আল্লার রহমত তনে হরি দিমু। যে বড় ভাই কষ্ট মষ্ট করি আমারে বড় করলো, খাবাইলো, অউ বড় ভাইরে ফালাইয়া কিলা আমি আলাদা অইতাম? কউক্কা চাই আপনে, আপনে বিবেক খাটাউক্কা, আমার লাগতো না বিবেক খাটানি। না, এক ডাকর কথা। আমি তো কইলাম, তোমার বড় ভাই লইয়া খাও। তুমি আর মাতিও না, মাতিও না, না করলাম, মুখটা বন্ধ করো। ও বেটি, তুই বন্ধ কর। ডাকর এক কথা আছে, তোর নাই হুশ, আমার কি দুষ? তুমি হুশ করে চলতে আমি কেনে হুশ করা লাগবো রে বাবা? আমারও একটা হুশ থাকতে অইবো। যে বড় ভাই কষ্ট মষ্ট করি আমারে খাবাইলো, ফিন্দাইলো, বুঝছো নি কিতা? ইদর সময় কাপড় চোপড় কিনা দিছে, ওটা ফিন্দা ইদো গেছে। ইটা আমার মাথাত থাকতে অইবো। ই বড় ভাইরে ফালাই আমি যাইতাম না, যাইতাম না, যাইতাম না। শেষ, সাফ কথা আমার। দামান্দে একটা, দূর হরি যাও বা, রাখ, আমারে মাততে দে। দামান্দে একটা জিনিস বুঝো না কেনে? আমরা যা চাইরাম তুমার ভালার লাগি তো চাইরাম। ওই, ও বড় দুলাই, বাবা যেখান কইরা, অখান মানিলা, অখান ভালা করি হুনো কান দিয়া, আর নাইলে পরে পস্তাইবা। আপনার কথা তো হুনছি, বুঝছইন? অখন ফুরু ভাই, মাইজি মরতে সময় ভাইগুতারে আমার আতো সমঝিয়া গেছে। অখন যুদি আমি আগলা অই যাই, তাইলে ভাইগু একেবারে রসা অই যায়। আমি কিতা করতাম, আমার আকল বুদ্ধি কিচ্ছু ধরের না, বুঝছইন নি? এরে, আব্বা যেটা কইরা, ইটা তো ভালাউ কইরা। একটু বুঝার চেষ্টা করো। ও দুলাভাই, আর বেদনা বাড়াইও না, আব্বার কথা মানিলাও। দামান, আমার কথা বুঝো, মাতলে কইতায় পারো, হইরে মনে কয় তুমার কুনু বান কাটরাম। আল্লার কসম, আমি তুমার ভালা চাই, আমার ফুরির ভালা চাই। আমার ফুরি ভালা থাকলে তুমি ভালা থাকবায়, আর আমি ভালা থাকলে তুমি দামানও ভালা থাকবায়, আর তুমি যুদি ভালা থাকো, দুনিয়াই ভালা। তুমি আমার দামান, আমার ফুয়ার সমান, ফুয়াইন্তর সমান, তার লাগি কইরাম। আল্লাহ, ও আল্লাহ, এখান জিনিস, মাতার দে বে, আমারে মাতার দে। কারে বুঝাইরা আব্বা? ই মানুষটারে আমি বুঝাইয়ার পারলাম না। বাই বাই করি জীবন তেজিলাইরা। ও মাইজি, তুমি মুখ বন্ধ করো। বটগাছ যেহেতু আরকটা গাছর লগে সং বান্ধা অয় নানি, ছোট থাকতে টান মারলে আইয়ে। আর বটগাছ যুদি বড় অই যায় নানি, তে টান মারি ছুটাইতে খুব কষ্ট অয়। আমার দামান্দে অলা বাইর লোক ছাড়ো আল্লার বা, বাইর লোক আল্লাহ জানে অলা কর, বাইর লোক ছাড়তে খুব কষ্ট। আস্তে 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 আমার দামান্দে ছাড়ি দিব। বুঝো রে, তুমারও আলাদা একটা ভবিষ্যৎ আছে, আমার ফুরিরও আছে। তুমি কেনে বুঝার চেষ্টা করো না? ভাই বড় আরে বেটি রাই দেখবায় নে, এমনি হে তার অই যিবো। ওই রে বাবা, বুঝো রে ভূত, বাবার কথা। আমারে বেশি সাতাইলি রে, বাড়িয়া যা। বেশি সাতাইলি রে, কাকা, চুল ছিড়িল রে, ভাই, ভাই, ভাই। আব্বাজান, কইরাম কিতা জানোনি? অউ যে আমার ফুরু ভাই, ইগুতারে আমার বুকুত রাখি রাখি বড় করছি। ইগুতারে আমি নানি মেঘ দিলে বারে যাইবার দিছি না। অলান হুয়া করি রাখছি। মাথার মাঝে রাখছি না, উকইনে খাইলিবো করি। মাটির মাঝে রাখছি না, পিঁপড়ায় কামড় দিব বলি। সব সময় হুয়াগে হুয়াগে রাখছি। উনি ফুরু ভাইরে যদি আমি দিন আগলা করি দিলে, খাইবো কই যাইবো? আল্লায় আমার পেটো ফিটির দিছইন না, বাচ্চা কাচ্চা নাই, আপনে তো আর জানরা। কত ডাক্তরো গেলাম, টাউন বন্দরে ঢাকায় ঢুকে মারলাম, সব ডাক্তরে কইছে ফেল। অইতো না। ওই ভাইগুতারে নিজর বাচ্চার মতো দেখি। অখন কিলান ইগুতারে আমি ছাড়তাম, আগলা করি দিতাম আব্বা। ও ভাই, হুনো রে গো, তুমি যখন ভাই ভাই কররায় নানি, তুমার ভাই লইয়া তুমি থাকো, আর আমি যাইরাম গি আমার বাপর বাড়ি। আইও গা, আমরা যাই গি। না, না, মামলা তো হে লড়তে পারে না, পুরান চাউল বাটে বলে মুরব্বিন্তর মাঝখানো দেখিয়ে বাটে ইগুরে বিয়া। ও দাম, আমি কইতাম চাইরাম, যততার বাদে তুমি আমার দামাদ, আমি তুমার ভালা চাইরাম, তুমার ভবিষ্যতর চিন্তা কররাম। আইজ যুদি তুমার কুন্তা অয়, তে আমার ফুরির কিতা অইবো? আর যদি তোমার কুন্তা অয় তে আমার কিতা অইবো? তুমি আমার বাচ্চাইন্তর লাখান বড় ফুয়ার সমান। এখন পর্যন্ত ভাইটাইটা ভালা অইছে। ভাই কত আইবা যাইবা, বিয়া খান করলে ভাইবর আর বেটির আয়ু যায়। ইখান বাস্তব, তুমি না ওই যে মেম্বারর সামনে যে মাত আছে, ও মাত অলাউ থাকো। আব্বা, বাটবাটুরি যেলা অইছে, আর মাতও যেলা অইছে, ওলা থাকউক, সামনর অংশটা আমরার। ও, অইতো না, অইতো না। বিচার মানি অইলো তাল গাছ আন্ডার। কেউ সামনর অংশ নেওয়া লাগতো না। সামনর অংশ না নিয়া আমায় দিলে, আমি নিমু কি? তে তুমি না মাতো, আমি যাই। না। আমি যাই। না, না। আমি যাই। না। অত মামলতি, অত মামলতি। আমি ম্যাডাম, চিন্তা করো বাবা, ভালা কথা কইলাম। তোমার ভালার লাগি কইলাম। কাইল দেখবায় যে তুমি অসহায় বনি যিবায়, ভাইয়ে একবারে তোমার মাথাত লবণ থইয়া বড়ই খাইয়া তোমারে উষ্টা মারি ফালাইবো। ইটা দুনিয়ার নিয়ম, দুনিয়াত চলিয়া যার অলা। ওটার লাগি নিজর চিন্তা নিজে করো ভাই, ভাইর বাবে আল্লাহ আছে। তুমি এখনো সময় আছে, যেলা বাগবাটুরি অইছে, ওলা মনে অইছে না, ওই যে মাত অইছে মেম্বারর সামনে, ওখান অলাউ থাকো। আমি কইলাম না, এই দেখো লাভ অইবো। ভাই ভালা, আস্তা জীবনও ভাইরে ভালা। আরে একটু চিন্তা করবার। হকলে তো দেখলাম উপস্থিত আছো। কিতা বা মতই মিয়া, তোমার হউর কই? আমার হউর জরুরি কামে বারাইয়া গেছে, তাইন উপস্থিত নাই। আপনারা যেটা সমাধান দিবা, আমরা মাইনা নিমু। আমার হউর তো আছইন। সমস্যা নাই, ইনো টেনাই মিয়া আছইন, আমার ভাইসাব গেছইন গি, টেনাই মিয়া ইনো আমার ভাগ্নির ইখান সমাধান করবা। আচ্ছা, আচ্ছা, আমি কইছি, এখন যেহেতু আমি আপনারারে সবরেই 3 দিন সময় দিয়া গেছলাম, যে 3টা দিন আপনারা ভালাভাবে চিন্তা ভাবনা করউক্কা, আপনারার মতামত আমারে দেউক্কা, এরপরে আমি আমার সিদ্ধান্ত দিমু। অখন আপনারার সিদ্ধান্ত কিতা? ইনো সিদ্ধান্ত আবার কিতা? আমরা আগলা করি দিলাম, কারণ সামনর অংশ অখন আমরা দিলাম। সামান তুমার নিবায় কিনে? আমার ফুড়িয়ে কিতা করতো? সামান তুমি নিবায় কিনে? কারবারি, কারবারি আইছইন বাপে কিতা? তুমি মাতো কিতার লাগি? আমি মাতমু না নি? আমি মাতমু না নি? আমি মাতমু না নি? ভাই, তুমি কেন মাতো? কেন মাতো? আরে যা। ইটা কিতা মামলতি? মামুর বাড়ির আবদার ভাই। মামলতি। মনাই মিয়া। মামলতি। আমি কিতা সিদ্ধান্ত? সামান নিবাগি? হ্যাঁ? সামান নিবাগি, রাখি কিতা বালি মামলতি? আপনারার মুখখানটা বন্ধ করবা। আমি দামান, আমি তোমার আপনি কমে তুকা। বেশি বুঝরা। ই বাড়ি আমার। তাইলে আমি মাতিমু। আপনারা ইখানো আইয়া কেনে মাতরা? যেহেতু মেম্বার আছইন, তাইন সমাধান করবা। ই যে মনে হয় কাউকালি লাগাইলা। ইটা কিতা আপনার বাড়ির পরিবেশ পাইছইন নি দুইজনে? যত মাতরাম না, ইয়ার্কি মারার জাগা পাইরা না দুইজন। আপনারা দুইজন অইলে মুরব্বি, আপনারা সুন্দরভাবে মাততা যেন সমাধান। আপনারা লাগাইলে মাতবা যা। আচ্ছা, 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 মনাই মিয়া পণ্ডিত অকল নু। আপনে মাতবেন না? আপনে মাতিউন না। আমি মাতরাম না রে বাবা। মনাই মিয়া বাবা, আমি সম্ভবত কিচ্ছু কইতা চাইরা। আমি কইতাম, যেহেতু আপনে আইছইন, ইখানো আপনেও আছইন আমার হউর। যেহেতু আমার ভাইর হউর নাই, আমার ভাইর বউর গার্জেন আছে, তাইর মামু। আপনারা ময় মুরব্বি অকল যেহেতু বইছইন, ইটা একটা সমাজ। ভাই ভাই মারাইও না দামান, ভাই, ভাই, ধুর, বেঁচে ধুর। ভাই নিছে গি, ভাই নিছে গি, ভাই আর রইছে না, ভাই, ভাই, ও, কথায় উঠরার বইরা, উঠরার বইরা। ইখানো নেওয়া নেওয়ার কিতা পাইলে আমারে কও চাই? বুঝলাম রে বা, মাতাইও না তুমি আর। আমি একটা জিনিস বুঝলাম না, এনো কিতা আমি সমাধানো বইছি না মাইর করাত বইছি? মনাই মিয়া, কিছু কইবায় নি বা? ও মেম্বার, আমার কওয়ার বহুত আছে, যেহেতু ইখানো বইছইন, অবশ্য ইলান বারবার আমার বাড়িত বিচার অইতো আর মানুষ আইতা আর বইতা আর চিল্লাচিল্লি করতা, গাঁওর মানষে হুনিয়া আসিত। জীবনে আমার বাড়িত ইলান বিচার আচার অইছে না। ই কুন পরিবেশ লাগলো? আমি বাজারো যাই না, মানষে আমারে কয়, "কিতা বা তুমরা বুলে ভাইর বউ আইছে আর তুমরা বুলে খাউরা খাউরা কররা তো ভাই।" মান ইজ্জত কিচ্ছু রইছে না। কিতা গো? তুমারে ভাইয়া নি বড় মায়া করিয়া, বড় ওয়াক করিয়া ছিলাম, আরো ভাই। তুমারে তো আনছি না আমার সংসার আইয়া আগুন লাগাইতে। তুমারে আনছি আমার ভাইরে লইয়া থাকতায়, সুখে থাকতায়, এক বাতে থাকতায়। করতো কিতা? সম্পত্তি বাড়ির সামনে নিতা। নিবা, নিবা সব। আব্বাজান, আপনারে আপনার ফুড়িয়ে আনছইন কিতার লাগি? আপনে তো বুঝদার মানুষ। বয়স মিলাইলে আপনে আর বড় অইতা না। আপনার ফুড়িয়ে আনছে, আর আপনেও ফাল মারি দিলা। বিষয় তো বুঝতা, খালি আগলা করিলা, মাতরা করিলা। আর বাড়ির সামনে তুমি নও কিতারে কেনে দিতায়? কিতারে ভাই? তুই তো আমার রক্ত। তুই পাগল অইলে রে তারার লগে। ভাই, এ তো তোরে হুরু থাকি লালন পালন করিয়া বড় করি দিলাম। অতদিন তো আমার লাগি আটতে পারতে না। ভাইয়া, আতো ধরি ধরি তোরে আটাইছি। আর আইজকে তুই বউর জ্বালা বাল দিরে। সম্পত্তি লাগে। ওরে, ওরে সম্পত্তি। সারা বাড়ি তোর, আমার দরকার নাই। আমার লাগতো না ইটা। খালি এক জরি জাগা না নি ভাই। ও ওখানে তুই সামান্য জাগা। ভাইয়া কয়বার কুদাইলি। ভাইয়া, বাঁচার ইচ্ছা নাই ভাই, মরি যাবে। ইটা লাল্লাতর বাড়ি গো, লাল্লাতর দিক থেকে দরকার নাই। মনাই মিয়া, মনাই মিয়া, মুরব্বি, আপনার দামান্দে এত সময় যে কথাগুলা কইছইন, ইগুলা খালি তান কথা নায়, ই বাংলাদেশর প্রায় ফ্যামিলিত গিয়া পাইবা এই কষ্টে ভুক্তভোগী। আপনারা সবর গেছে অনুরোধ, এতদিন যাবৎ ভাইয়ে ভাইয়ে যেভাবে তারা মিলিয়া মিশিয়া চলছে, এই এলাকাত তারার একটা সুনাম আছে। আর আপনারা সামান্য কিছু ঘটনা লইয়া আজকে আলগা অই যাইতে চাইরা, ইটা মোটেও ঠিক নায়, ইটা ঠিক সিদ্ধান্ত নায়। আমি চাইলেও অন্যায় কুনু সিদ্ধান্ত দিতাম পারি না। মেম্বার সাব, ভাই সাব, আমার জাগা সম্পত্তির দরকার নাই ভাই সাব। ভাই সাব, তুমার দরকার, দরকার মনে অইলে সব সম্পত্তি ফালাইয়া সবর লগে সম্পর্ক নষ্ট করি ভাই সাব, তবু তুমার লগে আমারে রাখো ভাই সাব, তুমার লগে আমারে রাখো। অবশ্যই থাকবায়, ভাইর লগে থাকতায় না তে কার লগে থাকতায়? তুমরা দেখি অখনো উবাই রইলায়, যার গেছে অপরাধ করছো তার গেছে মাফ চাও না উবাইয়া। হ্যাঁ? আর ওই যে মুরব্বি, ও মুরব্বির লাখান কিছু মুরব্বি আছইন, প্রতিটা পরিবারো গন্ডগোল লাগায়, এরার থাকি দূরই থাকবায়, বুঝছো? আ মামুজি, চা খাইয়া গেলে রে নিবা। চা খাইয়া। এই রে। মাফ করে দিস। মাফ। অখন থাকি সুন্দরভাবে মিলিমিশি চলিও। ভাই রে, তুই এখনো দিতে না রে ভাই। ভাই, ওর থাকতে থাকি তোমার বড় করছি, বড় কষ্ট করে। ভাই সাব, আর তোমার তো এখন আমি যাইতাম না। আল্লাহ, আমার বেটা বিটো দিছেন না। আমার উরুতা উরুতা দিছে নাই বলে ওরে তুমি আর জপতা রে ভাই। ইশারা বাড়ি তোমার, সব সম্পত্তি তোমার রে ভাই।